Chini o Ganamukti Porishod no swbainani bagwi sengkrak songchajak kha, kwmai thangkha. Chini o songothon no swbainani bagwi kwchak buya, kuphur buya, buini tola tongya, bukung bara jindabad, rignai borok jindabad, songothon khaikha, obo bo kwmai thangkha. Aboni pore INPT songchakha, abo bo kwmai thangkha. 2000 salo IPFT songchajak kha. ADC jor khe dokhol khaikha. Pachjon ADC ni CM kha. Abo bo 2000 bosorni mathai o IPFT bo kwmai thangkha. Tarpore joto kwmajaknai rok taisa kuthum laiwi borok taisa songcha laikha 2018, je aboni ageno songchakha IPFT hinwi taisa songcha. Abo bo kwmajak no tabuk. Aboni pore 2019 theke chengkha Greater Tipraland koklam sawi puila jatiyo party. Aboni pore to tabuk Tipra Motha wngkha, abo bo kwmana. Ekei babe norok naisik naidi, Sneha Kumar Chakmani netritwe Bangali Kher Andolon abo bo paikha, TNV abo bo paikha, NLFT abo bo paikha, ATTF abo bo paikha, ar bono kitingwi onek dhoroner ugroponthi dol toiri wngkha, abo bo paikha. Kintu Ganamukti Porishod tini koto bosor wngkha, 48 theke 24 wngkha khe, koto bosor, 80 bosorni upor. Ha, 80 bosor wngkha khna ble? Ha? 79. 79, 80 bosoro abo bokhorok kuchuk khai bachai tongo. Nobar kotor phaikha hwnkha khe onek somoi naidi buphang waisa ayang bedak ayang bedak wngwi waisa misilo waisa bachao wngwi mano. Kintu yarwng. নমস্কার, মিডিয়া বন্ধুদেরকে। আজকে 12 টাকারজলা মনফট চেংখুরু কামিতে আজকে একটা বাজার সভা হলো আর যোগদান সভাও হলো। এখানে 150 ভোটার যোগদান করেছে আমাদের বিভিন্ন দল ছেড়ে। এবং আগামী দিন আপনি যে কথাটা বলছেন, শুধু সময়ের অপেক্ষা। আমরা এডিসিতে আমরা, কারণ মানুষ চাচ্ছে আমাদেরকে, জনগণ চাচ্ছে যে বিজেপি সরকার, মোদিজি সরকারের একবার এডিসিতে বসুক। কারণ মোদিজি যেভাবে সাড়ে 12 বছর কাজ করছেন, আপনারা সবাই দেখছেন যে মোদিজির নেতৃত্বে আমাদের ভারতবর্ষ, ভারত বিকশিত হচ্ছে, শ্রেষ্ঠ ভারত হচ্ছে, ত্রিপুরা বিকশিত হচ্ছে, শ্রেষ্ঠ ত্রিপুরা হচ্ছে। আপনারা সবাই দেখছেন যে পরিবর্তন কি জিনিস, আপনারা সবাই দেখছেন যে মোদিজি আসার পরে আমাদের এই ত্রিপুরা রাজ্যে কীভাবে পরিবর্তন হচ্ছে এবং আমাদের এই রাজ্যের আমাদের এই মুখ্যমন্ত্রীজি, আমাদের সবার প্রিয় মুখ্যমন্ত্রীজি প্রফেসর ডাক্তার মানিক সাহাজির নেতৃত্বে আমাদের সরকার যেভাবে উন্নয়ন হচ্ছে, মানুষ সবাই খুশি। আজকে বিজেপি একমাত্র পারে সবার জন্য শিক্ষা, বিজেপি পারে সবার জন্য রাস্তা, বিজেপি পারে সবার জন্য এই সেবা, বিজেপি পারে সবার জন্য ঘর, একমাত্র বিজেপি সম্ভব। তার জন্যই মানুষ চাচ্ছে একবার তো পরিবর্তন করে দেখার জন্য এডিসিকে। আমরা এই এডিসিকে মানুষ, আমাদের জনজাতিরা চাচ্ছে যে একবার বিজেপিকে সুযোগ দেওয়ার জন্য। তার জন্য আগামী এডিসি ইলেকশন আমাদের মোদিজির নেতৃত্বে এই এডিসির মধ্যে আমরা বিজেপি আমরা দখল করব। এবং সিপিএম এবং কংগ্রেস, রাধাচরণ বাবু তারা অনেক চেষ্টা করছে যে এডিসির মধ্যে তারা এই আগামী দিন তারা স্বপ্ন দেখছে, কিন্তু ওই স্বপ্ন কোনোদিন বাস্তবায়ন হবে না। কারণ 35 বছর আমাদের জনজাতি থেকে ঠকিয়েছে তারা। আমাদের জনজাতি থেকে শিক্ষা দীক্ষা সব দিক দিয়ে আমাদেরকে পিছিয়ে নিয়ে, 100 বছর পিছিয়ে নিয়েছে। তার জন্য আমি বলতে চাই রাধাচরণ বাবুকে, স্বপ্ন দেখবেন না, স্বপ্ন কোনোদিন এই স্বপ্ন থেকে যাবে। কারণ মানুষ বুঝে গেছে, জনজাতিরা বুঝে গেছে, সিপিএম কংগ্রেস আমাদের এই জনজাতিদের মনের মধ্যে বসতে পারেনি। একমাত্র মোদিজি আমাদের জনজাতিদের মনের মধ্যে বসতে পেরেছে। তার জন্য আজকে সবাই মোদিজি, মোদিজি, মোদিজি বলছে। সারা ত্রিপুরা রাজ্যের মধ্যে সবাই মোদিজি, মোদিজি বলছে। কারণ কথা যেমন কাজ তেমন। এই সিপিএমরা আমাদেরকে 35 বছর তারা আমাদের খেলছে, ঠকিয়েছে। আমাদের এই সিপিএম, আপনারা সবাই জানেন, CPM মানে দাঙ্গাবাজ, সিপিএম মানে খুনি, সিপিএম মানে হানাহানি, সিপিএম মানে ভাইয়ে ভাইয়ে ঝগড়া, সিপিএম মানে স্বামী স্ত্রী ঝগড়া, সিপিএম যেখানে থাকে যে সন্ত্রাস হবেই। তার জন্য মানুষ আজকে বিশ্বাস করে না, আমাদের এই বিজেপিকে বিশ্বাস করে। আগামী দিন আমাদের শুধু সময়ের অপেক্ষা, আপনারা দেখবেন। আমি আজকে বলেছি, 20টা সিট নিয়ে আমরা এডিসি দখল করছি, 20টা সিট নিয়ে এডিসি আমরা আছি, মোদিজির নেতৃত্বে আছি, 20টা সিট নিয়ে। দেখবেন আপনারা, কথায় যেটা বলছি এটাতে মিলিয়ে দেখবেন, 20টা সিট নিয়ে আমরা আসছি। সিপিএম, কংগ্রেস এক ফুটা মাটি পাবে না এডিসির মধ্যে। Thank you, ধন্যবাদ।